హాయ్ అండి, దిస్ ఇస్ ద షో ప్రాపర్టీ ఎక్స్పర్ట్స్ వినుకొండ. డబ్బు ఉన్నవాడి నోటి నుంచి వచ్చే అబద్ధం కూడా వేదవాక్కులా ఉంటుంది. అదే నిరుపేద చెప్పే నిజం కూడా పిచ్చవాడి ప్రేలాపనలా మిగిలిపోతుంది. మనిషి వేసుకున్న బట్టలను బట్టి మర్యాద ఇచ్చే లోకం ఇది. నీ మనసు ఎంత మంచిదైనా నీ జేబు ఖాళీగా ఉంటే నువ్వు పనికిరాని వాడివే. అద్దాల మేడలో ఉంటేనే అడ్రస్ అడుగుతారు. అదే పూరి గుడిసెలో ఉంటే విక్రయించడానికి కూడా మొహమాట పడతారు. ఈరోజు నువ్వు భూమి మీద పెట్టుబడి, రేపు నేను తలరాతను మార్చే మహాగని. డబ్బు మనిషికి అహంకారాన్ని ఇస్తే అదే డబ్బుతో కొన్న ఆస్తి సమాజంలో గౌరవాన్ని ఇస్తుంది. గోడ మీద బొమ్మకు ఉన్న విలువ కూడా ఈ లోకంలో గుడిసెలో ఉండే మనిషికి లేదు. అందుకే నీకంటూ ఒక గూడు ఉండాలి. ఆ గూడు ఒక మేడాలో ఉండాలి. సమాజంలో మనిషిని కాదు, మనిషి అనుకున్న ఆస్తిని మాత్రమే నమ్ముతుంది. థ్యాంక్ యూ అండి. దిస్ ఇస్ ద షో ప్రాపర్టీ ఎక్స్పర్ట్స్ వినుకొండ.